నీవే ప్రభువా, మా తలను పైకెత్తు దేవుడు నీవే ప్రభువా. సమర్పణ అనే అంశం ద్వారా ఈరోజు మాతో మాట్లాడుకోవాల్సినందుకు వందనాలు. నువ్వు సూటిగా రూటిగా మా అందరితో మాట్లాడండి ప్రభువా. నీ ధారాళమైన వాక్యము చేత నన్ను దర్శించండి ప్రభువా. మాట్లాడుతున్న నాతోను ప్రభువా, అయ్యా నా ద్వారా నువ్వు అందరితో నువ్వు మాట్లాడను ప్రభువా. ప్రతి హృదయాన్ని నువ్వు తాకమడుగుచూ ఉన్నావు ప్రభువా. నీ వాక్యాన్ని ధ్యానిస్తూ ఉండగా ప్రభువా, అయ్యా నీ ఆత్మను అందరిపై నాకు కుమ్మరించమడుగుచూ ఉన్నావు ప్రభువా. అయ్యా సూటిగా రూటిగా మాట్లాడమని నీవే దర్శించమని యేసునామమున అడుగుచున్నాము మా పరమ తండ్రి, ఆమేన్. మన పరిశుద్ధ గ్రంథాలు తెరుద్దాం. సమర్పణ అనే పదానికి అర్థం మనకు బాగా తెలుసు. సమర్పణ అనే పదాన్ని ఈ భక్తి జీవితాల్లో చూసినట్లయితే, ఏదైనా ఒక పని కోసం సమర్పించుకున్నట్లయితే, చాలా మంది సమర్పించుకుంటారు. నేను పెళ్లి చేసుకొని సమర్పించుకుంటారు, పెళ్లి చేసుకోకుండా దేవుని మందిరంలోనే ఉంటాను కొంతమంది సమర్పించుకుంటారు. ఈ సంవత్సరం మొదలుకొని నేను బైబిల్ కంప్లీట్ చేసేస్తాను ఈ సంవత్సరం అని సమర్పించుకుంటారు. ఇలాంటి సమర్పణలన్నీ మనం చూస్తున్నాం. క్రైస్తవుల్లో అనేక విధాలమైన సమర్పణలు ఉన్నాయి. ఒక సమర్పణ ఉంటుంది, నేను మోకాళ్ళ మీద వేరే మాత కొండ ఎక్కుతానని ఒక సమర్పణ ఉంటుంది. ఒక సమర్పణ ఉంటుంది, నేను గుండు చేయించుకుంటాను వేరే మాత కొండ ఎక్కి అని సమర్పణ. ఇదొక సమర్పణ. మనం చూస్తున్నాం రకరకాలైన సమర్పణలు వచ్చేసాయి. ఇప్పుడు నా ఒంటి మీద ఉన్న బంగారం అంతా నేను మందిరంలో పెట్టేస్తాననే సమర్పణ, అన్ని అసభ్యం వంటి సమర్పణ. క్రైస్తవులుగా ఈరోజు నీకు నాకు ఒక సమర్పణ ఉంది. కూర్చుని మనందరికి ఒక సమర్పణ ఉంది, ఉపవాస ప్రార్థన అనే సమర్పణ. హల్లెలూయా. ఇక్కడ ఉపవాస ప్రార్థన అసలు ఏం చేస్తుంది మనల్ని అంటే, మన సమర్పణ జీవితాన్ని ఇంకా బలపరుస్తుంది, మన సమర్పణ జీవితాన్ని ఇంకా ముందుకు తీసుకెళ్తుంది. మనం ఆగిపోయిన మన భక్తి జీవితాల్ని, ఆరిపోయిన మన భక్తి జీవితాల్ని లైట్ అగైన్ మళ్ళా ఇది వెలిగించేస్తుంది. హల్లెలూయా. ఇది వెలిగించేస్తుంది స్నేహితులారా. ఉపవాస ప్రార్థనే కదా, 3 రోజులే కదా, అయిపోతుంది అనుకుంటారా స్నేహితులారా? నువ్వు నిజంగా సమర్పించుకుంటే ఈ ఉపవాస ప్రార్థన ఏం చేస్తుందో తెలుసా మీకు? ఇట్ విల్ క్లీన్ యువర్ ఆల్ మైండ్ అండ్ బాడీ. ఇది ఏం చేస్తుందంటే, ఇది నీ దేహాన్ని, ఇది నీ ఆత్మను ఏం చేస్తుందంటే శుభ్రం చేసేస్తుంది. హల్లెలూయా. ఇది నీ దేహాన్ని మట్టుకు మాత్రము కాదు కానీ ఇది నీ ఆత్మను ఇట్ విల్ వాష్ ఇట్. ఇది కడిగేస్తుంది, మలినాలన్నీ వ్యానిష్ చేసేస్తుంది, మలినాలన్నీ తుడిచిపెట్టేస్తుంది. ఉపవాస ప్రార్థన రానయ్యున్న ఎదుర్కోవలసిన ప్రతి విధమైనటువంటి శోధనలకు నిన్ను ఏం చేస్తుందంటే సిద్ధపాటు చేస్తుంది. హల్లెలూయా. ఇది నిన్ను నన్ను క్రీస్తు స్వరూపంలోకి మార్చేస్తుంది ఈ ఉపవాస ప్రార్థన. ఉపవాస ప్రార్థన అంటే ఉపవాసం ఉండి ఏం తినకుండా ఇంటి దగ్గరే ఉండటమా? ఉపవాస ప్రార్థన అంటే దేవుని మందిరంలోనే ఉండాలి, దేవుని దగ్గరే ఉండాలి. ఇలా ఉపవాసం ఉండిన ఒక వ్యక్తిని మనం చూస్తూ ఉన్నాం. ఈరోజు ఇంకా టాపిక్ లోకి వెళ్ళకముందే కొంతమందిని చూద్దాం. ఎవరు? మోషే ఉపవాసం ఉన్నారు. వీళ్ళందరూ ఉపవాసం ఉన్నారు. మోషేని చూద్దాం. మోషేని చూసినట్లయితే ఆ కొండ మీద దిగి వచ్చిన ఆ 40 రాత్రులు 40 పగలు అయిపోయిన తర్వాత వెంటనే బయటకు వచ్చాక ఆయన మొహం గట్టి గుండ కొడుతుందని అలా నీరసంగా ఉందా? ప్లేట్లెస్ పడిపోయిన పేషెంట్ లాగా ఎలా ఉంది ఆయన మొహం? ఆయన ముఖం ప్రకాశవంతంగా ఉంది. నీ ఉపవాస ప్రార్థన దేవుని చెంత చేస్తే, దేవుని సముఖాన్ని నీ ఉపవాస ప్రార్థన చేసినట్లయితే నీ మొహం వెలిగిపోతుంది. హల్లెలూయా. నీ మొహం వెలిగిపోతుంది. ఎన్ని శ్రమలున్నా నీ వెనకాల, నీలో ఎంత భారం ఉన్నా స్నేహితుడా నువ్వు వెలిగిపోతావు. నువ్వు నవ్వుతూ మాట్లాడతావు. నీ ఇంటికి వెళ్ళి యాదావిధిగా నువ్వు విసుక్కుంటూ మాట్లాడవు, నువ్వు ప్రేమగా మాట్లాడతావు. నీ శత్రువుని సైతము ఈ ఉపవాస ప్రార్థనలో నీవు ఉన్నప్పుడు ప్రేమగా పలకరిస్తావు. అయితే సమర్పణ అనే అంశాన్ని మనం చూస్తూ ఉన్నాం. సమర్పణ అనే అంశాల్లో మొట్టమొదటిగా క్రైస్తవులుగా మనకేముంటుందంటే కోరిక ఉంటుంది. ఏం కోరిక అంటే లోకపరమైన కోరిక కాదు. లోకపరమైన కోరిక అసలే కాదు. నేను సమర్పించుకున్నాను, సినిమా హీరో నవ్వాలని అనుకున్నాను అనుకో, నేనేం చేస్తాను? నా హెయిర్ స్టైలు మార్చేసుకుంటాను, నా డ్రెస్సింగ్ స్టైలు మార్చేసుకుంటాను, నాలో ఉన్న ప్రతి విధమైనటువంటి ఆ సినిమాలకు తగ్గట్టుగానే నేను అవలంబించుకుంటాను. ఒకవేళ నేను ఒక దేవుని మందిరంలో దేవుని కుమారుడుగా ఉండాలనుకుంటే నేను ఎలా ఉండాలంటే చూద్దాం. కీర్తన గ్రంథం 27వ అధ్యాయం 4వ వచనం చూస్తున్నాం. ఈ జీవిత కాలం అంతా
ఒక సినిమా హీరో అవ్వాలంటే ఏం చేస్తారంటే వీళ్ళందరూ సినిమా చూస్తూనే ఉంటారు. చూస్తూనే ఉంటే ఆ యాక్టింగ్ వస్తుంది, అవన్నీ నేర్చుకుంటారు. అవునా కదండి? మన బిడ్డలందరూ అవన్నీ చూసి చిన్న చిన్న బిడ్డలు టీవీలో ఏదో స్టార్ చేసేస్తున్నారు. ఆ టీవీలో వాడేం చేస్తే అదే చేసేస్తున్నారు. చిన్న బిడ్డలు అందరూ వాడేం పాట పాడితే అదే పాట పాడేస్తున్నారు. మనం మురిసిపోతూ ఉంటాం, ముద్దు ముద్దుగా మాట్లాడుతున్నారు మన బిడ్డలు అనుకుంటాం. జాగ్రత్త స్నేహితులారా, వాళ్ళు ఏం చూస్తున్నారో, వాళ్ళు ఏం మాట్లాడుతున్నారు. ఈ రోజు నవ్వు వస్తుంది, నీకు నవ్వు తెప్పిస్తుందేమో, ఒక దినాన దుఃఖాన్ని మిగిల్చేస్తాయి. అయితే సమర్పించుకున్న వాని కోరికలు ఎలా ఉండాలంటే కీర్తన గ్రంథము 27:4 చూస్తూ ఉన్నాం. జీవిత కాలం అంతా నా జీవిత కాలం అంతయు నేను యెహోవా మందిరములో I will dwell in his sanctuary. ఆయన మందిరములో, ఆయన గుడారములో నేను నివసిస్తాను. ఎప్పుడంట? కొన్ని రోజులనే, వారానికి ఒకసారైనా, ఉపవాస ప్రార్థనలు పెట్టినప్పుడేనా, లేదా ఒక క్రిస్మస్ కు వచ్చినప్పుడేనా? నువ్వు సమర్పించుకున్నావు స్నేహితుడా, నువ్వు సమర్పించుకున్న ఒక 20 సంవత్సరాలు అయింది. నువ్వు మందిరంలో ఉండి ఒక 20 రోజులైనా నువ్వు మందిరంలో ఉండగలిగావా? ఒక 20 వారాలైనా నువ్వు మందిరంలో ఉండగలిగావా? నువ్వు సమర్పించుకుంటే ఒక పోస్ట్ నేను పెట్టడం జరిగింది ఈ వాట్సాప్ లో. అయ్యగారు కూడా చూసే ఉంటారు. ఒక పెట్రోల్ బంక్ లో ఏం జరిగిందంటే ముందు ఒక ఫ్లెక్సీ అంటించారు. ఏం జరిగింది పెట్రోల్ బంక్ కి? ఈ రోజు ఎందుకు సెలవు అంటారా? ఆ ఫ్లెక్సీ మీద ఏం రాశారో తెలుసా? ఈ రోజు విశ్రాంతి దినం, మేము విశ్రాంతి దినం వ్యాపారము. హల్లెలూయా! నువ్వు సమర్పించుకుంటే you will not do your business on Sabbath day. నువ్వు విశ్రాంతి దినాన్న నువ్వు నీ బిజినెస్ చేయవు, నువ్వు వ్యాపారం చేయవు. అది ఎలాంటి వ్యాపారం? చిన్న వ్యాపారమే కదా, శనగలమ్మట, ఏదైనా సరే నీకు లాభదాయకమైన వ్యాపారం చేయొద్దు. అది వాక్కి విరుద్ధము అని లేఖనాలు సెలవిస్తూ ఉన్నాయి. నీ కోరిక ఎలా ఉండాలంటే నువ్వు సమర్పించుకున్న వారి కోరిక మందిరంలో ఉండాలి. ఇంకా నువ్వు ఆయన చెప్తూ ఉన్నాడు, నేను నా ఇంటి వారు మందిరంలో ఉంటాం, యెహోవాను సేవిస్తాం. ఎవరు వచ్చినా రాకపోయినా, ఎవరు వారికి నచ్చిన రోజుల్ని వారు ఆరాధించుకున్నా సరే, నేను దేవుడు పరిశుద్ధపరిచిన దినాన్ని ఆరాధిస్తాను. నేను దేవుడు ఏర్పాటు చేసిన దినాన్ని, దేవుడు ప్రత్యేకపరిచిన దినాన్ని, దేవుడు ఏ దినాన్నైతే ఆశీర్వదించాడో ఆ దినాన్ని నేను ఏం చేస్తాను? ఆరాధిస్తాను. హల్లెలూయా, హల్లెలూయా. ఇలాంటి కోరిక నీకు నాకు ఉండాలి. ఇక్కడ దావీదుకి ఎలాంటి కోరిక ఉంది? ఎందుకంటే ఈయన సమర్పించుకున్నాడు దేవునికి. నువ్వు సమర్పించుకున్నావా క్రైస్తవ స్నేహితుడా? నువ్వు సమర్పించుకుంటే, ఇక్కడ ఒక ఆమె నడుచుకుంటూ వస్తున్నారు. ఆమె కాళ్ళు నడవనివ్వట్లేదు, అయినా నడుచుకుంటూ వస్తున్నారు. ఆమె చూస్తుంటే గొప్ప నాకు గుర్తొస్తున్నారు, రామం గారు గుర్తొస్తున్నారు. మొన్న రీసెంట్ గా ఆమె కాలం చేశారు. ఆమె మోకాళ్ళు ఎక్కువ కర్ర పట్టుకుని నడుచుకుంటూ వచ్చేస్తారు. చర్చ ఎక్కడ ఉంటుందంటే ఎక్కడో దెబ్బ మీద ఉంటుంది. అయ్యగారికి తెలిసి వచ్చి దెబ్బ మీద ఉంటుంది, దెబ్బ ఎక్కలేకుండా పర్లేదు. అలాగే సమర్పించుకుంటే కరెంట్ లేకపోయినా డ్రమ్ము వినపడుతుంది అయ్యగారు నాకు, అందుకే వచ్చేసాను. యవనస్తులు ఏది? యవనస్తులు ఎప్పుడు వాక్యం ఇంకో 5 నిమిషాలు ప్రారంభం అవుతుందని అప్పుడు వస్తారు యవనస్తులు. అయితే సమర్పించుకున్న ఒక వృద్ధురాలు ఏం చేస్తుందంటే కర్ర పడుకుని నడుచుకుంటాం. వాళ్ళలేదు, ఆమె వాక్యం చదవలేదు, ఆమె కళ్ళు సరిగ్గా కనపడవు, ఆమె కాళ్ళు సరిగా నడవు. కానీ ఆమెలో ఉన్నది ఏంటో తెలుసా? సమర్పణ. The God is not looking for సామర్థ్యమును ఆయన చూడటం లేదు, కానీ ఆయన చూసేదల్లా ఏంటంటే సమర్పణ. హల్లెలూయా. ఈరోజు నీలో నాలో చూస్తున్నాడు. నీ ఆరోగ్యం ఆయన చూడట్లేదు. నేను కూలిపోతూ నీరసంగా నడుచున్నాడు. నేను స్నేహితులారా, నేను ఎలా నడుచున్నానో మీరు చూస్తూ ఉన్నారు. నా భార్య నన్ను చూస్తూ నేను ఎలా నిలబడ్డాను, నేను ఆశ్చర్యపోతూ ఉన్నాను. How can I stand here? నేను ఎలా నిలబడిపోయానో నాకు తెలియట్లేదు. It's only the power of the Holy Spirit. హల్లెలూయా. ఇది దేవుని శక్తి అయినది స్నేహితులారా. దేవుని కొరకు నువ్వు ఒక అడుగు ముందుకేస్తే, నీ కాళ్ళు పని చేయకపోయినా, నీ ఇంట్లో భోజనం లేకపోయినా, నువ్వు దేవుని కొరకు ఆ రోజు ఏ పని చేయకు. కట్టేసాయి నీ వ్యాపారం, ఆపేసాయి నీ పని. ఆకాశ పక్షులు పోషిస్తున్నవాడు కానీ నిన్ను ఆయన పోషించలేడా? నన్ను ఆయన పోషించలేడా? ఆకాశ పక్షులు పోషిస్తున్నవాడు. వాటికి గాజులు లేవు, SBI బ్యాంకులు లేవు, అయినా అవి పోషించబడుతున్నాయి. అవి అయినా సరే వారి బిడ్డలకు ఆహారాలు పెడుతూ ఉన్నాయి, తినదిన ఆహారాలు. ఒక 2 మిడతలు పెడితే సరిపోతుందా ఈ గోరింక వచ్చి ఆ చిలకలకు? కంటిన్యూస్ ఫీడ్ చేస్తూనే ఉండాలి, పెడుతూనే ఉండాలి. ఒక పూట అంతా పాపం ఎగురుకుంటూ వెళ్ళి పట్టుకుని వెతుక్కుని తన నోట్లో దాచుకుని మళ్ళా వచ్చి
బిడ్డలకు పెట్టాలి. ఎక్కడ దొరికింది ఇంత ఆహారం వీటికి నీకు నాకు దొరకట్లేదు. ఆయన పోషించే సమర్థుడు. ఆయన అంటూ ఉన్నాడు, మీరు వాటి కంటే శ్రేష్ఠులు అని. హల్లెలూయా. మనము శ్రేష్ఠులము ఆకాశ పక్షుల కంటే. మరి ఎందుకని విశ్వాస దినాన చాలా మంది క్రైస్తవులు వెనబడి వేస్తూ ఉన్నారు. ఈ రోజు వెళ్దాంలే, రేపు వెళ్దాంలే, వచ్చే వారం నుంచి వెళ్దాంలే. నువ్వు నిజంగా సమర్పించుకున్న క్రైస్తవ సహోదరుడు అయితే, నువ్వు నిజముగా సమర్పించుకున్న క్రైస్తవ సహోదరుడు అయితే, నువ్వు నిజముగా సమర్పించుకున్న సేవకుడు అయితే, యు విల్ నాట్ స్టాండ్ ఆన్ ద సాబత్ అట్ యువర్ హోమ్. నువ్వు ఇంటి దగ్గర నిలబడిపోవు సబ్బాత్ దినాన. హల్లెలూయా. ప్రభు సమీపంగా ఉన్నప్పుడు ఆయన మనం వెతకాలి. ప్రభు మనకు దగ్గరగా ఉన్నప్పుడు ఆయన వెతకాలి. ఉడుముల్లంగా ఎవరు వెళ్ళారంటే సీఎం జగన్ గారు వెళ్ళారు. ఎప్పుడు వెళ్ళారంటే 2 రోజుల క్రితం మంగళవారం కబురు వెళ్ళారు. ఆ రోజు ఏం చేస్తారంటే, మాకు బలహీనంగా ఉంది, మేము వెళ్ళాం. నేనేం చేస్తానంటే మళ్ళీ వారు వెళ్తాను. సీఎం జగన్ గారు అక్కడ ఉంటారా? ఏమన్నా నాకు ఖాళీ లేదు, నాకు ఒంట్లో బాగాలేదు. జగన్ గారు మళ్ళీ మంగళవారం ఉంటారంటారంట. ఈ రాష్ట్ర సీఎంఏ నీకు అందుబాటులో ఉండడు కదా స్నేహితులారా. ఈ సృష్టికర్త నీకు అందుబాటులో ఉంటున్నాడు విశ్వాస దినాన. హల్లెలూయా. టు మేక్ యు, టు క్లెన్స్ యు, నిన్ను పరిశుద్ధపరిచేందుకు, నిన్ను పవిత్రపరిచేందుకు నేను విశ్వాస దినానికి ప్రభువునై ఉన్నాను అని లేఖనాలు సెలవిస్తూ ఉన్నాయి. రోమీయులకు రాసిన పత్రిక 2వ అధ్యాయము 21వ వచనంలో మనం చూస్తున్నాం. 2వ అధ్యాయంలో మనం చూస్తూ ఉన్నాం. స్నేహితులారా, నిన్ను నాట్ రాంగ్ మార్క్స్ వార్త 2వ అధ్యాయంలో దాన్ని చదవనవసరం లేదు. మరొక కోరికను గురించి చూస్తూ ఉన్నాం. నెహెమ్యా 2వ అధ్యాయము 5వ వచనంలో చూస్తూ ఉన్నాం. ఇక్కడ నెహెమ్యాను చూస్తూ ఉన్నాం. రాజు గారికి గిన్నెందించే ఒక అసిస్టెంట్, గిన్నెందించే భోజనం పెట్టే ఒక అసిస్టెంట్. ఆయన మొహం డల్గా ఉందట. ఎందుకంట ఆయన మనసులో కోరిక ఉంది. ఏం కోరికో ఏంటో. యవనస్తులు కదా, చెడ్డ కోరికలు ఏమైనా ఉన్నాయేమో. కాదు, ఆయనకి ఏదైనా సెల్ ఫోన్ కావాలేమో, ఇంట్లో డబ్బులు లేకపోయినా అప్పు చేసైనా కొనాలనే కోరుకుందేమో. అన్నం తింటలేదు ఒక యవనస్తుడు ఉడుముల్లంట్లో. ఎందుకో తెలుసా? అతని సెల్ గోదావరిలో పడిపోయింది, ఇంకో సెల్ కావాలి. ఎలా మరి? ఫైనాన్స్ ఈఎంఐ మీద తీస్తారు ఫోన్. లేకపోతే ఇదేం చేయట్లేదు. ఇక్కడ నెహెమ్యా తెల్లగా ఉండడానికి కారణం సెల్ ఫోన్ కాదు, డల్గా ఉండడానికి కారణం మరే ఇతని కోరిక కాదు. కానీ దేవుని మందిరం పాడైపోతూ ఉంది, దేవుని ప్రజలు పాడైపోతూ ఉన్నారు, దేవుని ప్రాకారాలు ముట్టడి వేయబడుతూ ఉన్నాయి. మరలా వాటిని తిరిగి కట్టించాలని మనోవేదన ఏమేమి. హల్లెలూయా. దేవుని మందిరం చుట్టూ చెత్త తుప్పలు మొలుస్తూ ఉంటే నీకేమైనా కోరుకుందా? దేవుని మందిరంలో పూజ పెడుతూ ఉంటే నీకేమైనా కోరుకుందా? చావుడు ఆకలిగా ఉంటే నీకేమైనా, నువ్వు సమర్పించుకున్నట్లయితే నువ్వేం చేస్తావు అంటే నీకు వండుకున్న ఆహారం కూడా చావుని పెట్టేసి నువ్వు పస్తు ఉండగలుగుతావు. హల్లెలూయా. ఒక రోజు సబ్బాతు రోజున నాకేనా ఎవరికి భోజనం వండమని చెప్పలేదు, వండుతానని ఎవరో చెప్పలేదు. నాకు ఆకలిగా ఉంది, నాకేమో మాటం తినాలి, తినకపోతే పడిపోతుందో బీపీ ఎక్కువ చచ్చికెళ్ళాలి. చచ్చి చూసుకుని పిలిచారు, మా కోసం ఆహారం వండలేదని బాగా తెలుసు. వెళ్ళాం. అవేం చేసింది తెలుసా? ఆ ఉన్న దాంట్లోనే ఊడ్చి మాకందరి మా టేబుల్ మీద పెట్టేసి వెళ్ళిపోయింది. అవేం తినదో మాకు తెలియదు. మేము దాంట్లోనే కొంచెం తినేసి మాకు తెలిసిపోయింది భోజనం లేదు ఇక్కడ మా కోసం, అయినా సరే వాళ్ళు పెట్టారని. నువ్వు సమర్పించుకున్నట్లయితే నువ్వు భోజనం దగ్గర కూడా వెనకాడవు. హల్లెలూయా. నువ్వు సమర్పించుకున్నట్లయితే ఇలా వెనకాడకుండా ముందుకే ఉంటావు ప్రతి విషయంలో. సేవకుల విషయమైనా, పరిచర్య విషయమైనా ఇది అందరి బాధ్యత అయినది. సేవకులు మాత్రమే వాక్యం బోధించాలా? ఎస్. అయితే మరి ఇంక మనం ఏం చేస్తాం? మనకి ఏం పరిచర్యలు లేవా? పరిచర్యలు ఇక లేవా అంటే ఉన్నాయి ఖచ్చితంగా. నీ మౌన ప్రవర్తనే, నీ మంచి ప్రవర్తనే గొప్ప బోధ అని బైబిల్ తెలియజేస్తూ ఉంది. హల్లెలూయా. వారు నడుచుకుంటూ వెళ్తూ ఉంటే వీళ్ళు కూడా యేసులాగే ఉన్నారే, వీళ్ళు నడక యేసులా ఉందే, వీళ్ళు మాటలు యేసులా ఉన్నాయే, వీళ్ళు ఖచ్చితంగా యేసయ్యకు చెందిన వాళ్ళే, యేసయ్య శిష్యులు. అయ్యో మేము కాదండి, మేము పరాయోళ్ళము అని చెప్తున్నాడు ఆయన. పేతురు గారు అంటూ ఉన్నాడు. పేతురు గారు అంటూ ఉన్నాడు, నేను నాకు ఎవరో తెలియదు. మళ్ళీ కోడి కూస్తుంది, మళ్ళీ అడుగుతారు ఇంకొక ఆయన వచ్చి, నాకు ఎవరో తెలియదు, యేసయ్య ఎవరు నాకు తెలియదు అంటూ ఉన్నారు.
మూడవసారి వచ్చినప్పుడు కూడా అలాగే చెప్తాడు. అయితే యేసయ్య వీధి గుండా తీసుకుంటూ వెళ్తుంటే, ఆ సిలువ మీద కొరడాలు కొట్టుకుంటూ తీసుకువెళ్తుంటే, ఆ సిలువ ప్రాణం మోసుకుంటూ వెళ్తున్న యేసయ్య చూసి, హౌ కెన్ ఐ బిట్రాయ్ హిమ్, నేను ఏ విధంగా ఆయన అమ్మేశాను, ఏ విధంగా ఆయనను తిరస్కరించాను తెలియదని చెప్పాలి. ఇన్నాళ్ళు ఆయనతోనే ఉన్నాను, ఆయన బోధ చేస్తున్నప్పుడు ఆ పక్కనే ఉన్నాను, ఆయన రోగులను బాగు చేస్తూ ఉన్నప్పుడు ఆ రోజు విత్ హిమ్, ఆయనతో ఉన్నాను కదా, మరి ఎలా చెప్పేసాను నేను నాకు తెలియదని యేసయ్య. సమర్పించుకున్నట్లయితే యేసయ్య తెలియదని నువ్వు చెప్పవు. కాలేజీలో ఒక యవనస్తుడు నేను క్రిస్టియన్ అని చెప్పడానికి సిగ్గుపడ్డాడు. స్నేహితుడు ఈరోజు కొంతమంది కాలేజీలో తండ్రి పేరు చెప్పుకోవడానికి సిగ్గుపడతాడు, మా తండ్రి బాలేదని చెప్పుకోవడానికి సిగ్గుపడతాడు, మా తండ్రి తోలు రాసుకుంటాడని చెప్పడానికి సిగ్గుపడిపోతారు. ఏంటో మరి అది, నేను కూలివాడిని కుమారుడని చెప్పడానికి సిగ్గుపడిపోతాడు, నా తండ్రి వ్యవసాయం చెప్పడానికి సిగ్గుపడిపోతాడు. ఈరోజు ధైర్యం వహించండి క్రైస్తవ స్నేహితులారా, మన తండ్రి పరిశుద్ధుడై ఉన్నాడు. హల్లెలూయా. నువ్వు సమర్పించుకున్నట్లయితే నీలో ఎలాంటి కోరికలే ఉంటాయి. రాజుగారి దగ్గరికి వెళ్ళండి, నెహెమ్యా తన కోరిక అంతా వివరించి చెప్పిన తర్వాత ఏమైందో, రాజుగారు అన్ని ప్రొవైడ్ చేశారు. ఆ మందిరానికి కావాల్సినది, వాళ్ళ ఊరు వాళ్ళ గ్రామానికి లేదా అజెన్సీ పట్టణానికి కావాల్సిన ప్రతి విధమైన వస్తువులు వాళ్ళు ఏర్పాటు చేశారు. నీ మొహంలో ఉన్న ఆ నెమ్మదితనానికి కారణం ఏమిటి? దేనికని దిగులు చెందుతున్నారు? నువ్వు మంచి విషయానికి దిగులు చెందితే నీకు మేలు కలగబోతుంది. ఉపవాస దినాలు, హల్లెలూయా, ఈ ఉపవాస దినాల నీకు మేలు కలగబోతుంది. నువ్వు మంచి విషయానికై నువ్వు మోకరించి ఉపవాసం ఉన్నట్లయితే, లేకపోతే పేరాసకై ఉన్నట్లయితే అది వ్యర్థమే, నీకు సమాధానం ఎన్నటికీ రాదని వాక్యం సెలవిస్తూ ఉంది. మరొక అంశాన్ని చూద్దాం. దానియేలు గ్రంథము 1:8 చూద్దాం. దానియేలు తను అపవిత్రపరచుకోకూడదని కోరుకుంటున్నాడు. దానియేలు 1:8 చూద్దాం. దానియేలు గ్రంథము 1:8 మనం చూస్తున్నాం. రాజుగారు తినే భోజనాన్ని, పానం చేసే ద్రాక్షరసాన్ని, మనందరికి బాగా తెలుసు. బబులోను చేర్చబడ్డారు ఎవరు? యవనస్తులతో పాటు చాలా మంది వచ్చారు. అయితే వీళ్ళు చక్కగా బలంగా ఉన్నారని వీళ్ళని ఎన్నుకుని వీళ్ళకి ట్రైనింగ్ ఇస్తూ ఉన్నారు. ఆ రాజు గారు ఆ ట్రైనింగ్ లో ఏం తినాలంటే వీళ్ళు చక్కని ఆహారం తినాలి. చక్కని ఆహారము మనం బాగా ఇష్టపడుతుంటాం. ఉపవాస తినాలి అని చెప్పకండి పాస్టర్ గారు, నోరు పీకేస్తున్నా అంటున్నారా? దానియేలు నోరు పీకలేదు. దానియేలుకి టెంప్టేషన్ ఏ శోధన ఏమాత్రం రాలేదు. అవన్నీ ప్లేట్లన్నీ తెచ్చి టేబుల్ మీద పెట్టగానే అంటున్నాడు దానియేలు, అంటున్నాడు షద్రక్, అంటున్నాడు మెషక్, అబేద్నెగో అంటూ ఉన్నారు, ఇవన్నీ మాయ నుంచి తీసేయండి, గింజి నీళ్ళు లేదా శాకాహారం తెచ్చి పెట్టండి చాలు. ఏం లేదు తింగరోళ్ళు, రాజుగారు ఇచ్చి మంచి ఆహారం తింటాం మానేసి శాకాహారం అడుగుతున్నాడు అని ఎర్రోళ్ళని కొంతమంది అనుకుంటున్నారు. ఒక 10 days తర్వాత ఏమైందంటే, ఒక 10 రోజుల తర్వాత ఏమైందంటే, వారి మొహాల కంటే ఈ నలుగురు మొహాలు ఏమైపోయాయి? ప్రకాశవంతంగా. హల్లెలూయా. నువ్వు వాక్యాన్ని భుజించినట్లయితే, నువ్వు వాక్యానుసారంగా నీ డైట్ మెయింటైన్ చేసినట్లయితే నీ మొహం తెల్లగా ఉంటుంది, వెలుగుతో నిండిపోతుంది. లేకపోతే ఏది పడితే అది తినేసేసి ఉపవాస ప్రార్థనలో కూర్చున్నావా, నీ మొహం ఎలా వెలిగిపోతుంది? నీ మొహం వెలిగిపోవాలంటే నువ్వు ఆత్మీయమైన ఆహారాన్ని ప్రతి దినము తినాలి. సేవకునిగా నేను తినాలి, విశ్వాసులుగా మనం తినాలి. క్రీస్తుని వెంబడిస్తున్న ప్రతి క్రైస్తవుడు ఈ ఆహారాన్ని తినాలి. ఈరోజు స్నేహితులారా, ఆహారాన్ని రోజేసి శాకాహారాన్ని మాత్రం సమర్పించుకున్నట్లయితే నీ ఆహార విషయాల్లో చాలా జాగ్రత్త పడతావు. ఇది నేను తినకూడదు, బైబిల్ చెప్తుంది. రోజులు తినకూడదని చెప్తుంది బైబిల్ చెప్తుంది. ఇంకా ఏం చెప్తుంది? పంది మాంసం తినొద్దని చెప్తుంది బైబిల్ చెప్తుంది. పొలుసు లేని వాటిని ఏమంటారు ఇంకా మొప్పలేనమ్మా, ఇవన్నీ నెమరు వేయి వాటిని తినమని చెప్తుంది. వేయినటువంటి స్నేహితులారా చూడండి, ఇవి ఇంగ్లీష్ లో ఏమంటారు? అన్క్లీన్ అండ్ క్లీన్ అండ్ అన్క్లీన్ అండ్ యానిమల్స్ ఉంటాయి కదా. దేవుడు పరిశుద్ధమైనవి, అపరిశుద్ధమైన నువ్వు సమర్పించుకున్నట్లయితే నువ్వు పరిశుద్ధమైన వాటినే తింటావు. అలా కాదు, పేదలకు దర్శనం వచ్చినప్పుడు ఎప్పుడుని ఆ దుప్పట్లో అన్ని వచ్చాయి, నేను తినేస్తానంటావా? కొంతమంది సాగు చెప్తూ ఉన్నారు, తినేయచ్చు మనం. యేసయ్య వచ్చి ప్రతి దాన్ని పరిశుద్ధ గన్నేరు తినేయమ్మా,
పరిశుద్ధపరిచాడు కదా దేవుడు. ఏం లేదు, ప్రార్థన చేసుకుని అన్ని తినేచ్చు. ఆయన తినొద్దంటే తినొద్దు, దట్స్ ఆల్. ఇక క్వశ్చన్ లేదు, ఇక ప్రశ్న లేదు స్నేహితులారా. హల్లెలూయా. ఇంకా సమర్పించుకున్న వారి జీవితంలో ఇంకా ఏం కోరికలు ఉండాలంటే కీర్తన గ్రంథము 43వ అధ్యాయము 25వ వచనంలో చూసినట్లయితే ఆసాపు దేవుడు కావాలని కోరుకుంటున్నాడు. లేదా ఇచ్చిన స్నేహితులారా, మనం చూస్తున్న మన పితరుల దేవుణ్ణి ఇక్కడ అర్థమయ్యే రీతిలో చూడాలంటే మనం మన పితరుల దేవుణ్ణే మనం కోరుకోవాలి. మన పితరులకు చేసిన ఆశీర్వాదాలు చూసి మన పితరులను దీవించిన దేవుడే మనకు కావాలి అని మనం కోరుకుంటాం. అంతేగాని మధ్యలో దారి తత్వం. పాస్టర్ గారిని వెళ్తుంటే ఒక పాస్టర్ గారి బండిలో పాము పడిపోయింది, పెద్ద పాము పడిపోయింది. ముందు చక్రం ఎక్కిపోయింది. ఆ పాము వెంటనే ఆ సర్పం విప్పేసి వెనక్కి వెళ్ళిపోయింది. అదేం చేయలేదనుకో వెనక్కి వెళ్ళిపోయింది. పాస్టర్ గారు గుండెలో అలా కొట్టేసుకుంటుంది, ఏమైపోతుంది, అంత పెద్ద పాము ఇంటికి వచ్చేస్తుంది. సైన్స్ చెప్తూ ఉంది పాములు బాగుపడతామని. అమ్మ నాన్న చెప్తున్నారు మంత్రం వేయించుకోమని. ప్రాణభయం ఏం చేస్తుందో తెలుసా? ప్రాణభయం బైబిల్ ఇక్కడ చెప్తుంది, మీరు త్రాసు పాములను చేతితో ఎత్తుపట్టుకుంటారు, విషసత్వాలని, మీరు ధైర్యంగా ఉండండి అని బైబిల్ చెప్తుంది. బైబిల్ మాటలు ఆ పాస్టర్ గారు గుర్తు రావట్లేదు. ఆయనకు వచ్చిన గుర్తల్లా ఏంటంటే అమ్మ నాన్న చెప్పిన మాత్రమే ఏం చేసుకోండి. ఆ పాస్టర్ గారు పాపం దూరంగా ఉన్నారు. పాస్టర్ గారికి మంచి ఐడియా ఇచ్చారు. ఏంటో తెలుసా? ఆయన ఫోన్ నెంబర్ తీసుకుని ఈయనకి ఇచ్చారు. ఈయన ఏం చేశారంటే పాస్టర్ గారు సేఫ్ గా పెట్టుకున్నారు. ఆయన ఏం చేస్తారంటే ఓం బుస్ బుస్ ఎంత స్టార్ట్ అనేది అపాము సురేష్ నిజోలికి రాదు, జోసెఫ్ అపాము నిజోలికి ఎప్పటికీ రాదు. ఏం చేసావు నువ్వు? పట్టేహని మాత్రం నువ్వు సమర్పించుకున్న వాడు అయితే నువ్వు చావు విషయంలో కూడా వెనుతిరిగి హల్లెలూయా. నువ్వు సమర్పించుకుంటే క్రీస్తు కొరకు నువ్వు తలకిందులుగా సిలువని అడిగేస్తావు. నువ్వు సమర్పించుకుంటే క్రీస్తు కొరకు కాద్దము ఎదురు నుంచున్నా సరే యు విల్ స్టాండ్ ఫార్వర్డ్. నువ్వు నిలబడిపోతావు స్నేహితుడా, పౌలు వలె. హల్లెలూయా. నువ్వు సమర్పించుకున్న వారి కోరికలు ఇవే. మరొకటి చూద్దాం, మరొక అంశాన్ని చూద్దాం. త్వరగా మనం వెళ్ళిపోతాం. 2 కొరింథీయులకు రాసిన పత్రిక 5వ అధ్యాయం 9వ వచనం చూద్దాం. 2 కొరింథీయులకు రాసిన పత్రిక 5వ అధ్యాయము 9వ వచనం చూద్దాం. పౌలు దేవునికి ఇష్టడుగా ఉండాలని కోరుకున్నాడు. ఈ కోరిక అనే అంశంలో చివరి వాక్యాన్ని చూస్తున్నాం. పౌలు ఎవరికి ఇష్టంగా ఉండాలనుకున్నాడంట? ఓకే, నేను బ్రతికినా చచ్చిపోయినా అని అర్థం అనమాట. ఆయనకి ఇష్టమై ఉండవలనని నువ్వు సమర్పించుకున్న క్రైస్తవుడు అయితే నీ దేహమందు ప్రాణం ఉన్నా లేకపోయినా, నువ్వు జీవించినా జీవించకపోయినా ఆయనకి ఇష్టడుగా ఉండాలని, సేవకునికి ఇష్టడుగా ఉండాలనా, ఎవరికి పెద్ద పెద్ద వారికి ఇష్టడుగా ఉండాలనా, దేవునికి ఇష్టడుగా ఉండాలని. ఇంకొక అంటూ ఉన్నారు, నేను మనుషులు మెప్పుకోవాలనుకుంటున్నానా, దేవుని మెప్పుకోవాలనుకుంటున్నానా. ఈయన అంటూ ఉన్నాడు. ఈ మాటలన్నీ ఈ సందర్భంలో చూస్తూ ఉన్నాం మన స్నేహితులారా. దేవునికి ఇష్టడుగా ఉండాలని పౌలు గారు ఎల్లప్పుడూ అనుకుంటూ ఉన్నాడు. ఎందుకో తెలుసా? కేవలం ఆయన సమర్పించుకున్నాడు. ఆయన జీవితము సమర్పణ జీవితము. హల్లెలూయా. ఈరోజు నీ ఉపవాస ప్రార్థన సమర్పణ జీవితంలోకి నడిపిస్తూ ఉందా? ఈరోజు నీ ఉపవాస కన్నీళ్లు సమర్పణ వైపు నిన్ను నడిపిస్తూ ఉన్నాయా? సమర్పణలో ఉన్న కోరికలు నీకు వస్తున్నాయా? లేకపోతే పక్కింటోళ్ళు కొనుక్కున్నాయని నేనే కొనుక్కోవాలనే కోరిక నీకు వస్తూ ఉందా? పక్కింటోడు మేడ కట్టుకున్నాడు, మనము దెబ్బ మీద మేడ కట్టేయాలి. అప్పు చేసైనా పక్కింటోడు కారు కొనుక్కున్నాడు, మనం కూడా దెబ్బ మీద మనం కూడా కారు కొనేయాలి. ఇహలోక కోరికలు నీకు వస్తూ ఉంటాయి. నువ్వు సమర్పించుకున్న వాడివైతే నువ్వు పైనున్న వాటిని మాత్రమే వెతుకుతావు. హల్లెలూయా. ఆయన అంటూ ఉన్నాడు, మొదట నా నీతిని నా రాజ్యాన్ని వెతకండి, తరువాత ఇవన్నీ మిమ్మల్ని వెంబడిస్తాయి. మీరు చూడొద్దు ఇహలోక ధనధాన్యాల వైపు, మీరు చూడొద్దు ఇహలోక సుఖ సౌఖ్యాల వైపు, మీరు చూడండి నా నీతిని నా రాజ్యాన్ని. హల్లెలూయా. ఈరోజు ఆయన నీతిని ఆయన రాజ్యాన్ని వెతికే క్రైస్తవులుగా నీవు నేను ఉండాలి. మరొక సందర్భాన్ని చూస్తున్నాం. రెండవదిగా తీర్మానం, సమర్పణ తీర్మానం. 2 అంశాలు. ఒకటి ఆయనను నా దగ్గర కొటేషన్ ఉన్నది ఈ విధంగా రాసని మాటను తీర్మానం అనే అంశాన్ని చూస్తున్నావు. నువ్వు సమర్పించుకున్నట్లయితే నువ్వు ఏ విషయాల్లో తీర్మానం చేసుకుంటావు అంటే యెహోషువ 24వ అధ్యాయము 15వ వచనం. ఇందాక మనం అనుకున్నాం కదండి, ఒక ఆయన పెట్రోల్ బంక్ దగ్గర ఏం పెట్టేశాడు? బోర్డు పెట్టేశాడు. చూద్దాం.
నేను నా ఇంటి వారును యెహోవానే సేవించేది. ఇలాంటి తీర్మానం తీసుకోవాలి. భర్త వస్తే భార్య, భార్య వస్తే ఇక్కడ గోదావరి వచ్చిందని కాదు కదండి. ఇక్కడ గోదావరి వచ్చింది. గోదావరి వస్తే సెక్షన్ ఆఫీసులు ఏం చేస్తారంటే సెక్షన్ ఆఫీసర్స్ అందరూ ఇన్ని బియ్యము, కందిపప్పు, ఉప్పు ఇవన్నీ తెచ్చి పెడతారు. ఇక్కడేమో 40 మంది ఉంటారు. ఆ తెచ్చిదేమో 20 ప్యాకెట్లు. అప్పుడు ఏం చేస్తారంటే భర్త వస్తే భార్య రాడు కదా, మరి భార్య వస్తే వీళ్ళిద్దరూ క్రిస్మస్కి వస్తే క్రిస్మస్ ప్రార్థన కదా, ప్రార్థనకు వస్తే ఇలాంటి సందర్భంలో ఈ ప్యాకెట్లు ఎవరికి వాళ్ళు ఇప్పుడు ఇది సరిగ్గా జరగబోతుంది. వచ్చేవారు ఇదే చేయాలి. నేను ఎవరికి చేయాలి ఏం చేయాలి తెలియదు. కారణంగా నేను వస్తూ అనుకుంటున్నాం. అవి అన్ని స్టేజ్ మీద ఒక్కొక్కోసేసి ఒక్కొక్కరికి ఒక్కొక్క కొలిసి ఇచ్చేద్దామండి. తీర్మానం చేసుకో. మందిరంలో వచ్చే వస్తువుల కోసం సేవకులు ఒకసారి బిజీగా వెళ్ళిపోతారు. ఆ ఇంటికి రాకుండా అయిపోతారు. ఆ ఇంటికి రాడినా డబ్బులు ఎక్కువ ఉంటే ఆయన వాళ్ళ ఇంటికి వెళ్తారు. డబ్బు కోసమైతే స్నేహితులు ఏదో ఉద్యోగం చేసుకోవచ్చు. నాగటి మీద చేయి వేసి వెనుతిరిగిన వాళ్ళు సేవకులంటే హల్లెలూయా. ఎన్ని ఇబ్బందులు వచ్చినా, ఎన్ని ఆకలి తప్పికలు వచ్చినా మీరు అనుకుంటూ ఉంటారు, ఈ ప్యాంట్ షర్ట్ చూసి, ఈ ఎంత కప్పులు చూసాక అయ్యాకి ఎంత బోర్డు ఉంది. సృష్టికర్తే హల్లెలూయా. ఆయన ఆకాశం పక్షులు పోషిస్తున్నవాడే ఈరోజు సేవకులను పోషిస్తున్నాడు, సంఘాలను పోషిస్తున్నాడు. ఈరోజు మందిరానికి రాకుండా నువ్వు సరైన తీర్మానం చేసుకోకుండా నీటిలో మునిగేటప్పుడు అంటావు, నీటిలో మునిగేటప్పుడు మాత్రం అంటావు నేను ప్రతిరోజు మందిరానికి వచ్చేస్తాను అయ్యారు. నువ్వు ప్రార్థనటప్పుడు నా మందిరానికి వచ్చేస్తాను అయ్యారు. కొన్ని సందర్భాల్లో భాష గారు మైకెట్టుకోవాలి. ఆ తీర్మానం చేసుకున్న వాడు ఎక్కడ ఉంటాడో తెలియదు, పొలాన్ని ఉంటాడు. తీర్మానం తీసుకున్న మనం కొన్ని సందర్భాల్లో బయట ఉంటున్నాం, మందిరం బయట. సమర్పణ జీవితం కలిగిన క్రైస్తవులా నీ తీర్మానం ఏమైపోతుంది? ఆరాధన వచ్చే సమయానికి నీ తీర్మానం ఎక్కడికి వెళ్ళిపోతుంది? ఇక్కడ తీర్మానం చేసుకున్నారు యెహోషువ గారు. ఏమంటారు తెలుసా? అసలే మా ఇంట్లో బొడ్డోడు కూడా ఇక్కడే కూర్చోవాలి, అల్లరి చేసిన పర్లేదు ఇక్కడే కూర్చోవాలి, నా భార్య ఇక్కడే కూర్చోవాలి, భర్త కూర్చోవాలి మందిరాల్లో కుటుంబంతో ఉండాలి. నీ మోకాళ్ళ నొప్పులైనా సరే, నీకు జ్వరం ఉన్నా సరే, దేవుని మందిరం నీకు స్వస్థపరచగలిగిన స్థలం, నీ బిడ్డలకు సరైన నడక నేర్పే స్థలం. ఇలాంటి స్థలాన్ని విడిచిపెట్టి నువ్వు తీర్మానం చేసుకోకుండా ఎప్పుడో నువ్వు సమర్పించుకుని 10 సంవత్సరాలు అయిపోయింది, కొంతమంది సమర్పించుకుని ఇంకా మందిరంలో లేరు. అవును, నాకు తెలుసు స్నేహితులారా, ఇంకా చాలా మంది మందిరంలో ఉండాలి. తీర్మానం తీసుకున్నవాడు కలహాలు పెట్టుకోడు. తీర్మానం తీసుకున్నవాడు ప్రభువు కోసం మాత్రమే చూస్తాడు. ఆ మందిరంలో నా శత్రువు ఉన్నాడు, నేను వెళ్ళను, అపాస్ గారు అంటే నాకు నచ్చదు అనే మాటలు చెప్పవు. నువ్వు ఎప్పుడైతే నువ్వు తీర్మానం తీసుకున్నావో, మందిరం ఎవరిది? దేవునిది. ఇది దేవుని ప్రసన్నత కలిగిన మందిరం. ఈ మందిరంలో నువ్వు దేవుని కోసమే రావాలి. హల్లెలూయా. నువ్వు తీర్మానం తీసుకున్నావు కదా, దీంట్లో బాప్తిసం తీసుకున్నావు కదా, ఏదైనా సొంత రక్షకుని చెప్పావు కదా. ఏమైంది నీ తీర్మానం ఈ రాత్రి? ఈ మైశబ్దం ద్వారా వాక్యాన్ని ఆలకిస్తున్న స్నేహితులారా, నువ్వు తీర్మానం తీసుకుని తప్పిపోయింటే ప్రభు మరొక అవకాశాన్ని ఇస్తూ ఉన్నాడు. మరలా నువ్వు ఆయన మందిరంలోకి నడిచింది. ఈ ఉపవాస తీర్మానము నీ కొరకే. ఈ ఉపవాస ప్రార్థనలో మంచి తీర్మానం తీసుకోమని ప్రభు నీతో నాతో మాట్లాడుతూ ఉన్నారు. మరొక సందర్భాన్ని చూద్దాం. ఈ తీర్మానము అంశంలో కొలస్సీలకు రాసిన పత్రిక 3వ అధ్యాయం 1వ వచనంలో చూసినట్లయితే మనం ఇందాక మాట్లాడేసుకున్న ఈ మాట, పైనున్న వాటిని వెతకుడి. నువ్వు తీర్మానం తీసుకుంటే పైనున్న వాటిని వెతుకుతావు. చర్చిలో వచ్చే కొంతమంది క్రిస్మస్ కి 500 ఇచ్చి చిన్న క్యారేజ్ తెచ్చి, మా ఆయన ఇంటికాడ ఉన్నాడు, ఆయన రాలేడు, ఈ క్యారేజ్ లో పెట్టండి పాస్టర్ గారు, అసలు పెద్ద సరిపోవు, ఇక్కడ లాస్ట్ లో చూద్దాం క్యారేజ్ ఇసిరాయి అంటే గొడవ వచ్చేది. నా క్యారేజ్ ఇసిరేసాడు అసలు పెద్ద, నేను నా క్యారేజ్ వద్దన్నాడు ఆ పాస్టర్ గారు. నువ్వు చిన్న చిన్న వాటిని అసలే చూడవు. నువ్వు సమర్పించుకుంటే నువ్వు చూస్తావు స్నేహితుడా, పైన కిరీటాన్ని. హల్లెలూయా. నీకు రావాల్సిన జీవ కిరీటాన్ని నువ్వు చూస్తావు. నువ్వు కింద ఉన్న వాటిని చూడవు. హల్లెలూయా. నువ్వు పైన వాటిని చూసే వ్యక్తిలా ఉంటావు ఎల్లప్పుడు. ఇలాంటి ఈ అంశాన్ని చూస్తే అనేక అంశాలు జ్ఞాపకం వస్తూ ఉన్నాయి. ముందుకు వెళ్దాం. యెషయా గ్రంథము 6వ అధ్యాయం 9, 13 వచనాలు చూద్దాం.
ఇక్కడ ఒక ప్రవక్త తీర్మానించుకున్నాడు. ఏ విషయంలో తీర్మానించుకున్నాడు చూద్దాం. ఒక ప్రవక్తే ఇక్కడ తీర్మానించుకున్నాడు. యెషయా గారిని చూస్తున్నాం. తీర్మానించుకున్నాడు. ఆ మాట ఒకటే రాసానా, వచ్చినప్పుడు చదవండి ఒకసారి. ఆయన నీవు పోయి ఈ జనులతో ఇట్లనేమో, మీరు సత్యము విందురు గాని గ్రహింపకుందురు, నిత్యము చూచుచుందరు గాని తెలుసుకొనకుందురు. వారి కన్నులతో చూచి, చెవులతో విని, హృదయముతో గ్రహించి, మనసు మార్చుకొని స్వస్థత పొందుకోనట్లు ఈ జనుల హృదయము క్రొవ్వి చేసి, వారి చెవులు మందపరిచి, వారి కన్నులు మూయించుమని చెప్పాను. ప్రభువా, యెషయా ఏం తీర్మానం తీసుకున్నాడు అనే అంశాన్ని మనం చూస్తూ ఉన్నాం. ఏదేమైనప్పటికీ ముందుకు వెళ్దాం. ఆ పట్టుదల అనే అంశాన్ని చూస్తూ ఉన్నాం. ఫిలిప్పీయులకు రాసిన పత్రిక 3:13 13 కూడా చూస్తూ ఉన్నాం. నన్ను బలపరిచినము అని అంది, సమస్తమును నేను చేయగలను అనే పట్టుదల ఈరోజు తీర్మానం తీసుకుని నీకు నాకు క్షమించాలి, సమర్పణ చేసుకున్న నీకు నాకు ఇలాంటి పట్టుదల రావాలి. మనకి ఏ పట్టుదల వస్తుంది తెలుసా? నాతో మాట్లాడే వరకు నేను పాస్టర్ గారా, నా ఇంటికి వచ్చి అడిగితే గాని, నా కాళ్ళు పట్టుకుని బ్రతిమాలితే గాని నేను వెళ్ళను. అమ్మా, ఈ రోజు మందిరంలో నువ్వు నవ్వకూడదు, మందిరంలో ఎందుకు నవ్వుతున్నావు అన్న పాపానికి ఒక ఆమె ఏం చేస్తుందో తెలుసా? మానేసింది మందిరం. ఒంట్లో బాగాలేదేమో అనుకున్నాను వారం, మళ్ళా వారం కూడా రాలేదు. ఒక పక్కకి ఎగేసి వాళ్ళ ఇంటికి వెళ్ళండి అని చెప్పింది. తర్వాత వెళ్తానమ్మని వచ్చేసాను. తర్వాత వారం పాస్టర్ గారిని కాకేసి ఆమెలో ఉన్న పట్టుదలంతా చెప్పేసింది. ఆమె పట్టుదల ఏంటంటే పాస్టర్ గారిని కాళ్ళు పట్టించుకోవాలనే పట్టుదల. ఇలాంటి పనికి మాలిన పట్టుదలన్నీ వస్తూ ఉన్నాయి క్రైస్తవుల్లోకి. ఇది సాతాను విత్తుతున్న పట్టుదల. ఇలాంటివన్నీ క్రైస్తవుడా, నువ్వు సమర్పించుకున్న క్రైస్తవులు అయితే నీలో ఉండవలసిన పట్టుదల ఏంటో తెలుసా? సమస్త క్రియలు నన్ను బలపరచుకోని అని నేను చేస్తాననే పట్టుదల ఉండాలి. అది నిన్నలైనా సరే. అవును, పాస్టర్గా నేనే తిట్టారు, అయితే తిట్టకూడదా నిన్ను? పాస్టర్గా నిన్ను గద్దించకూడదా? సావుకుడు నీకు తండ్రి అయి ఉన్నాడు. ఈ కాచి కంట్రోల్ యూ. ఆయన నిన్ను మందలించకూడదా? ఆయనకు అధికారం లేదా? ఉంది, ఖచ్చితంగా. ఈరోజు సేవకునికి బాధ్యత ఉంది. మనందరినీ ఎక్కడ నడిపించేందుకు? అక్కడికి నడిపించేందుకు, పరలోక రాజు నడిపించేందుకు. రేపొద్దున్న ఏదైనా మిస్టేక్ అయితే ఎవరిని అడుగుతారు? ఏసయ్య అడిగింది సేవకుల్ని అడుగుతారు. మనం బాగానే ఉంటామా, పాస్టర్ రాలేదని నెప్ప వేసేస్తాం, బాగానే ఉంది. అయితే అడిగేది ఎవరినంటే సేవకుల్ని. కుటుంబాలను విడిచిపెట్టేసి, వీళ్ళ చదువుల్ని విడిచిపెట్టేసి, వారి ఆరోగ్యాన్ని విడిచిపెట్టేసి. ఒక పాస్టర్ గారికి అప్పుడే కన్సీవ్ అయ్యారు. అయితే సడన్ గా ఒక ప్రాంతానికి వెళ్ళవలసి వచ్చింది. అప్పుడు ఏం చేయాలి? పాస్టర్ గారు కూడా ఉండాలి. ఉండకపోతే పాస్టర్ గారు రాత్రులేదు మా ఇంటికి అంటారు. అప్పుడు ఏం జరిగిందంట? పాస్టర్ గారు మా గదిలో రోడ్లోనే వెళ్ళిపోయారు. షీ లాస్ట్, ఆమె బేబీని కోల్పోయింది. చూసారా? గర్భాన్ని సైతము ఆమె కోల్పోయింది. ఎంత త్యాగం చేస్తున్నారు సేవకులు. నోబడీ కెన్ సీ. ఆయన చూస్తూ ఉన్నాడు. హల్లెలూయా. ఈరోజు నీ పట్టుదల ఆయన చూస్తూ ఉన్నాడు, నా పట్టుదల ఆయన చూస్తూ ఉన్నాడు. ఆరోగ్యం సహకరించకపోయినా, మోకాళ్ళ నొప్పులైనా సరే నువ్వు సమర్పించుకున్నావు కనుక నీ పట్టుదల ఆయన చూస్తూ ఉన్నాడు. నీ ఇంట్లో నీ యజమానులు మాట వినకపోయినా, నిన్ను ఆరాధనకు వెళ్ళొద్దని అర్థంకి ఇచ్చినా, నువ్వు మోకరించి ప్రార్థన చేస్తున్నావు చూడు, ఆ పట్టుదల ఆయన చూస్తూ ఉన్నాడు. ఈరోజు సమర్పించుకున్న క్రైస్తవ స్నేహితుడా, సహోదరులారా, మీకు ఇలాంటి పట్టుదల ఉందా? మీకు ఇలాంటి పట్టుదల ఉంటే మీరు దానియేలు గ్రంథం 1:8 కూడా చూద్దాం. మరొక 2 అంశాలను చూపించి నేను ముగిస్తాను. దానియేలు గ్రంథము 1:8 చూద్దాం. ఇంతటి వాక్యాన్ని, ఈ పట్టుదల చూడండి ఎంత ఫోర్స్ చేసేస్తున్నారు. అందరితో పాటు నీకు అదే ఆహారం పెట్టాం, తిను అని చెప్తున్నారు. ఎవరికి? షడ్రక్. ఇది ఎవరు మాట్లాడలేదు. అందరూ ఇక్కడే ఉన్నారా? హల్లెలూయా చెప్పండి. హల్లెలూయా. ఫోర్స్ చేస్తూ ఉన్నారు, బలవంత పెడుతూ ఉన్నారు. అయితే ఏమంటున్నారు ఇక్కడ? ఏమంటారండి? ఎంత ఫోర్స్ చేసినా సరే, ఎంత నాకు ఆయన తాగించేసాడండి, నాకు ఈ తాగుడు అలవాట్లేదు, బలవంతంగా తాగించేసాడండి నాతోటి.
మామూలుగా వెళ్ళాను, నేను ఆకు కూర్చున్నాను, థమ్స్అప్ ఇమ్మన్నాను, ఆ థమ్స్అప్లో కలిపేది. నో, నువ్వు ఎందుకు వెళ్ళాలి చీకట్లోకి? నువ్వు ఎందుకు కూర్చోవాలి చీకటి సహవాసాలతోటి? నువ్వు వెలుగులోకి పిలువబడిన వాడవు, నువ్వు వెలుగు సంబంధివి, నువ్వు క్రీస్తు సంబంధివి. నువ్వు చీకట్లో ఎలా నడుస్తావు? మీకు తెలుసా స్నేహితులారా, చీకటికి వెలుగుకి ఒక వ్యత్యాసం ఎప్పుడూ ఉంటుంది. వెలుగులో ఎవరు ఉంటారు? వెలుగు సంబంధులు ఉంటారు. చీకట్లో ఎవరు ఉంటారు? ఎవరు ఈ చీకటికి అధికారి? నువ్వు చీకట్లో నడుస్తున్నావా? ఈ చీకటి అంటే ఇష్టమవుతుందా? ఎక్కువగా చీకట్లో కూర్చొని హ్యాపీ బర్త్డే చేసుకోవాలనుకున్నారా? హై స్కూల్ గ్రౌండ్ లో, అక్కడ ఆ గోదావరి గొట్టు మీద, ఆ రోడ్ల మీద హ్యాపీ బర్త్డే ఎప్పుడు 1 గంటకి. స్నేహితులారా, సమర్పించుకున్న క్రైస్తవుడు అయితే నువ్వు చీకట్లో నీ బర్త్డే జరుపుకో, మందిరంలో జరుపుకుంటావు. నీ బర్త్డే ఒక కల్చర్ వచ్చేసింది ఇప్పుడు. కుర్రోళ్ళందరూ కలిసి బుద్ధిహీనులుగా ఎక్కడ ఖర్చు చేస్తున్నారంటే చీకట్లో ఖర్చు చేస్తున్నారు. అక్కడ ఏదో కూడా జరుగుతుంది. ఉదయాన్న వీళ్ళకి బాధ, తల్లిదండ్రులకు బాధ, తల్లిదండ్రులకు దుఃఖం, తల్లిదండ్రులకు కంగారి, తల్లిదండ్రులకు ఖర్చు, వాళ్ళు పెట్టుకున్న గొడవలు, వాళ్ళు చేసిన అల్లరి చేస్తారు. ఈరోజు పట్టుదల ఉండాలి స్నేహితులారా. ఆహార విషయంలో ఎవరో నాకు పట్టింగ్ చేశారంటే కుదరదు, ఎవరో నాకు ఇచ్చేశారంటే కుదరదు. నువ్వు లెక్క చెప్పాలి. వదినాన్న ఆయన సింహాసనం ముందు నువ్వు నిలబడి నువ్వు ఆన్సర్ చెప్పాలి. నేను నీకు రక్షణ వస్త్రాలు ఇచ్చాను కదా, నేను నా రక్తాన్ని కాచి ఐ బాట్ ఎ న్యూ క్లోత్స్ ఫర్ యు. నేను మంచి వస్త్రాలు కొన్నాను కదా, కొత్త వస్త్రాలు. ఏమైంది ఈ వస్త్రాలకు? ఏమైంది ఆ రక్షణ వస్త్రాలకు? మరకలేంటయ్యా అని ప్రభు నన్ను అడిగితే నువ్వు నేను ఏం చెప్తావో తెలుసా? ఇటు ఆడు పట్టింగ్ చేశాడు ప్రభు నాకు చెప్పగలగా. సాల్వేషన్ ఈజ్ ఇండివిజువల్. రక్షణ అనేది ఏంటంటే మన సొంత నిర్ణయం పైన ఆధారపడి ఉంటుంది. ఈరోజు నిన్ను నన్ను రోబోలా నిర్మించలేదు దేవుడు. ఒక రోబోను నిర్మిస్తా, రోబో ఏం చేస్తుంది? అరే వెళ్ళు, ఆ బాటిల్ తీసుకో, క్యాప్ తీ, నీళ్లు తాగు అంటే నీళ్లు తాగుతుంది, అంతే. చర్చ్కి వెళ్ళు అంటే చర్చ్కి వెళ్తుంది, కూర్చోమంటే కూర్చుంటుంది. రోబో మనందరికీ తెలుసు కదా, చిన్న రోబో. చెప్పినట్టు కంప్యూటర్లు ఏం ఫీడ్ చేస్తారని చెప్పి అలా నిన్ను నన్ను నిర్మించలేదు దేవుడు. ఆయన స్వేచ్ఛనిచ్చాడు నీకు నాకు. హల్లెలూయా. ఈరోజు అందుకనే స్వేచ్ఛనిచ్చిన దేవుడు అబ్రాహాములకు చెప్పాడు, వెళ్ళొద్దమ్మా, తినొద్దమ్మా ఆ పండు అని. స్వేచ్ఛనిచ్చాడు, కండిషన్ కూడా పెట్టాడు. స్వేచ్ఛనిచ్చి ఈరోజు స్వేచ్ఛనిచ్చి కండిషన్ పెడుతూ ఉన్నాడు. 6 దినములు పరిచయమని, 7వ దినమున మందిరములో ఉండమని, తీర్మానం తీసుకోమని కండిషన్ తో చెప్తూ ఉన్నాడు ఆయన. స్నేహితులారా, ఆ కండిషన్ ఏంటంటే స్నేహితులారా, జాగ్రత్త. ఆయన మాటను, ఆయన కట్టడలను మేరకూడదు. మనం ఆయన మాటలు విని ఆయన ఆజ్ఞ చెప్పు నడుచుకున్నట్లయితే తరతరములు ఆయన ఆశీర్వదించే దేవుడు. హల్లెలూయా. తరతరములు ఆయన దీవించే దేవుడు. హల్లెలూయా. ఆయన ఈ ఉపవాస దినాల్లో నీ సమర్పణ జీవితం ఎలా ఉంది, నీ కోరిక ఎలా ఉంది, నీ తీర్మానం ఎలా ఉంది, నీ పట్టుదల ఎలా ఉంది అని చూస్తున్నాడు. ఇక్కడ మనం చూస్తూ ఉన్నాం క్రమశిక్షణ అనే అంశాన్ని చూస్తున్నాం. 1 కొరింథీయులకు రాసిన పత్రిక 9వ అధ్యాయం 25-27 వచనాల్లో చూస్తూ ఉన్నాం క్రమశిక్షణ. నేను సరిగా రాసుకోలేదు, క్రమశిక్షణ రాసుకున్నాను. ఇక్కడే ముందు ఎవరైనా దయచేసి చూడండి. పందెపు రంగమందు పరిగెత్తు వారందరూ పరిగెత్తుదురు గాని ఎక్కడే బహుమానం పొందునని మీకు తెలియదా? అటువలే మీరు బహుమానం పొందినట్లుగా పరిగెత్తండి. మరియు పందెమందు పోరాడు ప్రతివాడు అన్ని విషయంలో యందు మితముగా ఉండును. వారు క్రమశిక్షణగా ఉంటాడు. అన్య విషయాలంటే బయట విషయాలకు లిమిట్ లో ఉంటాడు. ఇన్వాల్వ్ అవ్వడు. ఇది నాకే కావాలి అని వెళ్ళేవాడు క్రైస్తవుడు కాదు. ఈలో జరిగే గొడవ నాకే కావాలి, మందిరంలో కలహాలు నేనే ఉండాలి అనేవాడు క్రైస్తవుడు కానే కాదు. మితము లేని క్రైస్తవుడుగా పిలువబడ్డ జీవోకుడు. అయితే వాక్యం సెలవిస్తూ ఉంది, నాగటి మీద చెయ్యి వేసి వెనుతిరిగిన వారితో సమానమని లేఖనాలు సెలవిస్తూ ఉన్నాయి. మనం అందరము నాగటి మీద చెయ్యి వేసిన వారమే, దేవుని పని కొరకు సిద్ధపరచబడిన వారమే. ఇది ప్రతి ఒక్కరి పైన ఉంచబడిన బాధ్యత. ఆయన అంటూ ఉన్నారు, మీరు వెళ్ళండి, సమస్త అన్యజనులను శిష్యులుగా చేయండి. అంటే మన అందరం ఎవరు? ఇప్పుడు మనం యేసయ్య శిష్యులమై ఉన్నాము. మనము ఖచ్చితంగా ఇలాంటి సమర్పణ జీవితం కలిగి ఉండాలి, క్రమశిక్షణ జీవితం కలిగి ఉండాలి. మనం ఏం మాట్లాడాలో అదే మాట్లాడాలి. ఎక్కడికి వెళ్ళినప్పుడు ఏం మాట్లాడాలో అది. సరే, నువ్వు చర్చిలోకి వెళ్తావు కదా,
నువ్వు పొలం వచ్చినప్పుడు ఇలా మాట్లాడతావేంటి, నీ మాటలేంటి ఇలా ఉంటాయి అని ఎవరో ఒకరు అంటానే ఉంటారు. నువ్వు ప్రభు పెట్టావు కదా అని మీరు అంటూ ఉంటారు. క్రమశిక్షణ ఉండాలి మన నోటికి ఖచ్చితంగా, మన మాటలకు క్రమశిక్షణ ఖచ్చితంగా ఉండాలి. అందుకనే ఉపవాస ప్రార్థన, అందుకనే ఉపవాస దీక్ష, అందుకనే సమర్పణ జీవితంలో నీకు ఉపవాసం అనేది ఎంతో ప్రాముఖ్యమైనది. హల్లెలూయా. ఈ ఉపవాసం నీకు క్రమశిక్షణలో పెట్టేస్తుంది. ఈ ఉపవాసం నీకు నన్ను సమర్పణ జీవితంలోకి నడిపిస్తూ ఉంది, పట్టుదల జీవితంలోకి నడిపిస్తూ ఉంది, తీర్మానంలోకి నడిపిస్తూ ఉంది. ఏంటంట? ఉపవాస దినము, ఈ ఉపవాస సమయము, ఈ ఉపవాస ప్రార్థన నీకు నాకు పట్టుదల నేర్పించేస్తూ ఉంది, క్రమశిక్షణ సాగుకు ఎలా మాట్లాడాలో అంటే సాగులు క్వశ్చన్ వేయడానికి మనకు ఆయన అధికారం లేదు. ఎందుకంటే వాళ్ళకి 2 తీర్పులు ఆయన చూసుకుంటాడు. నువ్వు వెళ్ళి క్వశ్చన్ వేయక్కర్లేదు, సాగుల్ని నువ్వు నిందించక్కర్లేదు, ఆయనకు తెలుసు. ఆయన ఏ పచ్చికలు ఉన్న చోట్ల, ఏ మేత ఉన్న కాడికి మందం తోలుకెళ్ళాలో కాపరికి బాగా తెలుసు. నువ్వు మధ్యలో వెళ్ళి అక్కడ మంచి గడ్డ ఉంది అక్కడ తోలుకెళ్ళండి, నో, నువ్వు అడ్వైజ్ ఇవ్వక్కర్లేదు. స్నేహితులారా, నువ్వు సమర్పించుకున్న వాడవైతే నువ్వు నీకు నీవే అడ్వైజ్ ఇచ్చుకోవాలి, మనకు మనమే బోధించుకోవాలి. కొన్ని సందర్భాల్లో మనం ఇతరులకు బోధించే ముందు, ఇతర వాక్యం సెలవిస్తూ ఉంది, మన కన్నులో దూలము పెట్టుకుని, నా కన్నులో దూలము పెట్టుకుని పొరుగు వారి కన్నులో నలుసును వెతికినట్టే ఉంటుంది. నువ్వు సమర్పించుకున్నట్లయితే క్రమశిక్షణలో నువ్వు ఉంటావు. నువ్వు మాట్లాడే మాటలు క్రమశిక్షణలో ఉంటాయి. రాత్రి 10 అయ్యేదాకా నువ్వు రోడ్ల మీద ఉండవు. క్రమశిక్షణ. అమ్మ నాన్న నీకోసం ఎదురు చూడలే, ఎక్కడికి వెళ్ళబాబు అన్నం తిని పెట్టుకుని తిను, లేకపోతే అమ్మ అప్పుడు దాకా పనిలోకి వెళ్ళొచ్చి అమ్మ లేచి అన్నం పెట్టి నీకు మళ్ళీ నువ్వు నిద్రపోయేదాకా నాన్న ఏమనుకుంటా నువ్వు నిన్ను చూసుకోవాలమ్మా. క్రమశిక్షణ కోల్పోతున్నారా క్రైస్తవ స్నేహితులారా? మీ బిడ్డలు క్రమశిక్షణ కోల్పోతున్నారా? వారికి సమర్పణ జీవితాన్ని నేర్పించండి, వారికి నేర్పించండి స్నేహితులారా. ఉపవాస ప్రార్థనలు నేర్పించండి. అందుకనే తీర్మానం తీసుకోవాలి, నేను నా ఇంటి వారు మందిరంలో ఉంటాము అని. ఇలాంటి తీర్మానం నువ్వు చేసుకుంటావా ఈరోజు? ఇలాంటి తీర్మానాన్ని నువ్వు చేసుకోగలుగుతున్నావా? డివోషన్ అనే అంశాన్ని చూస్తూ ఉన్నాం. కీర్తన గ్రంథము 42వ అధ్యాయము 1-2 వచనాలు చూస్తూ ఉన్నాం. ఈ కీర్తన గ్రంథము 42 మరొక అంశాన్ని కూడా లోకసువార్త 2వ అధ్యాయంలో కూడా చూస్తూ ఉన్నాం. దుప్పు నీటి వాగుల కొరకు ఆశపడునట్లు దేవా నీ కొరకు నా ప్రాణం ఆశపడుచున్నది. దుప్పి లేడి పిల్ల నీళ్ళ కోసం ఎలా తిరుగుతుంది అడుగుల్లో? డిస్కవరీ ఛానల్ చూసి పిల్లలారా, లేడి పిల్ల ఎలా తిరుగుతుంది నీళ్ళ కోసం? నీళ్ళు ఎక్కడ దొరుకుతాయని వెళ్తాయి లేడి పిల్లలన్నీ వెళ్తాయి. దుప్పి నీటి వాగులకై ఆశపడునట్లుగా, దుప్పి నీటి వాగులకై ఆశపడునట్లుగా దేవానికైనా ప్రాణం ఆశపడుచున్నది. దేవానికైనా ప్రాణం ఆశపడుచున్నది. యేసునికైనా ప్రాణం తృష్ణగొనుచున్నది. యేసునికైనా ప్రాణం తృష్ణగొనుచున్నది. దుప్పి నీటి వాగులకై. డివోషన్, ఆరాధన అనేది సమర్పించుకున్న వారి జీవితంలో ఒక ప్రత్యేకమైన పార్ట్. నువ్వు సమర్పించుకున్న కుటుంబంలో ఉన్నట్లయితే నువ్వు ఆరాధన మిస్ కావు. ఎక్కడ ప్రార్థన చేసుకున్నా నువ్వు వెళ్ళి బైబిల్ పట్టుకు కూర్చొని వాక్యాన్ని వింటావు. అది ఈ సంగమా, నా సంగమా, ఆ సంగమా, ఈ సంగమా చూడవు. మా పాస్టర్ గారు, ఆ పాస్టర్ గారు, నచ్చిన పాస్టర్ గారు అప్పటిగా ఉన్నారు, అప్పటిగా ఉన్నావు, అవన్నీ చూడవు. నీకు ఆరాధన అనేది నీ మనసులో ఉంటే, ఆరాధనకు యోగ్యుడైన వారి మాటలు వినాలనుకుంటే, ఈ సృష్టిని సృష్టించిన వారి మాటలు వినాలనుకుంటే, భూమికి పునాది వేసిన వారి మాటలు వినాలంటే, సముద్రానికి పునాది వేసిన వారి మాటలు వినాలనుకుంటే అదే డివోషన్, అదే ఆరాధన. దుప్పి నీటి వాగుల కొరకు ఆశపడినట్లుగా నువ్వు ఆశపడతావు. లోకసువార్త 2వ అధ్యాయము చివరిగా మనం చూస్తూ ఉన్నాం. మరియు ఆషేరు గోత్రికురాలును పనూయేలు కుమార్తెయునైన పనూయేలు కుమార్తెయునైన అన్నా అను ఒక ప్రవక్తి ఉండెను. అన్నా కాదు, మొదటి సమయంలో చెప్పబడిన అన్నా కాదు, ఆమె కన్యత్వం మొదలు 7 ఏండ్లు పెనిమిటితో సంసారము చేసి. ఎన్ని ఏండ్లంట చెప్పాలి? ఎన్ని సంవత్సరాలంట? 7 సంవత్సరాలు. How many years? 7 ఏళ్ళు ఆమె ఎవరితో ఉందట? పెనిమిటి భర్తతో ఉంది. రైట్.
బహుకాలము గడిచినదై ఆ, 84 సంవత్సరములు 84 సంవత్సరములు విధవరాలై ఉండి చూసారా 7 సంవత్సరాలు మాత్రమే భర్త సజీవుడు ఉన్నాడు. తర్వాత 84 సంవత్సరాలు విధవరాలై ఉండి విధవరాలు. ఎక్కడుంది? దేవాలయము ఆ విడువ అరుగు మీద సోరి చెప్పుకుంటూ కూర్చున్నా, ఈ అరుగు మీద పక్కింటి కోసం చెప్పుకుంటూ కూర్చున్నా, ఆమె ఎక్కడ కూర్చుంది స్నేహితులారా అంటే దేవాలయము విడువ ఆమె దేవాలయం విడువక ఉపవాస ప్రార్థన ఇది కాదా డివోషన్ అంటే, ఇది కాదా ఆరాధన అంటే? ఉపవాసముతోను రేయింబగలు సేవ చేయుచు ఉన్నది. ఆమె 84 సంవత్సరాలు. ఆమె భర్తతో ఉన్నది 7 సంవత్సరాలే. కానీ మా లైఫ్ అంతా అరుగు మీద లేదు. ఆమె ఇక్కడ మాటలు అక్కడ చెప్పి మంచిని చెడుగా తిప్పే స్త్రీ కాదు ఆమె. ఆమె అన్నాగా రాయబడింది ఈ రోజు బైబిల్లో స్నేహితులారా. కేవలం 84 సంవత్సరాలు ఉపవాసం ఉండి దేవుని మందిరంలోనే ఉంటాయి. 84 సంవత్సరాలు ఉపవాసం వెళ్ళే ఉపవాస దీక్షలతోనూ ప్రార్థన విజ్ఞాపనతోనూ దేవుని మందిరంలోనే దేవాలయం విడువక అంటే ఇక విడువలేదు. ఎప్పుడు వర్షం వచ్చిందనో, దారి బాలేదనో విడువలేదు ఆమె. జ్వరం వచ్చిందనో విడువలేదు ఆమె. 84 సంవత్సరాలు మందిరంలోనే ఉన్నది స్నేహితులారా. ఇదే ఆరాధన. ఇలాంటి ఆరాధన నీకుంటుంది. ఇలాంటి ఖచ్చితమైన పట్టుదల కలిగిన ఆరాధన నీకుంటుంది. తీర్మానం కలిగిన ఆరాధన నీకుంటుంది. ఇంకా నువ్వు ఇలాంటి కోరిక కలిగిన ఆరాధన నీకుంటుంది. ఎప్పుడు నువ్వు సమర్పించుకున్నట్లయితే స్నేహితుడా, నేను సమర్పించుకున్నట్లయితే స్నేహితుడా. అయిపోతే కూడా చాలా దూరం ఏదో చెప్పేయాలి పాడర్ గారికి, అయ్యారు నాకు లోబీపీ నేను రాలేను అని చెప్పేదాం అనుకుని ఫోన్ తీశాను. అయ్యారు అంటున్నారు, రేపు మర్చిపోకండి, రేపు సాయంత్రం మర్చిపోకండి అని పెట్టేశారు. ఈయన మరి నేనేమంటాను, మళ్ళీ ఫోన్ చేసి నేను రానంటే బాగోదు. మంచిదే కదా, ప్రభు పిలిచినప్పుడు ఎక్కడికైనా వెళ్ళిపోవాలి. నేను అనుకుంటూ ఉన్నాను, ఎందుకు ఆయన నన్ను పిలుస్తున్నారు, ఆయనలో ఉన్న వాక్యం నాలో లేదు. ఇంట్రెస్టింగ్ దాంట్లో చెప్తాను. అయ్యో మీరు ఈ మందిరం నడిపిస్తున్న సేవకులు చాలా జ్ఞానం కలిగిన సేవకులు నేను చెప్పగలను. ఎందుకంటే నేను ఈ సర్కిల్లో లేరని చెప్పగలను. ఎందుకంటే స్నేహితులారా, ఆయన బైబిల్ మీద పట్టు కలిగిన సేవకులు, మంచి భక్తి కలిగిన సేవకులు ప్రభు మీకు నడిపించున్నారు. ప్రభు మీ మధ్యలోకి నడిపించున్నారు స్నేహితులారా. ఆయన చెప్పే ప్రతి వాక్యాన్ని మనం వెంబడించినట్లయితే ఖచ్చితంగా ఒక దినాన్న మనం సమర్పణ జీవితంలోకి నడుస్తాము. మన ఉపవాస ప్రార్థన మనల్ని ఎక్కడికి నడిపిస్తుందంటే సమర్పణ జీవితంలోకి నడిపిస్తుంది, తీర్మానంలోకి నడిపిస్తుంది. ఇంకా నువ్వేం చేస్తుంది? పట్టుదల కలిగిన ప్రార్థనలోకి. కోరిక మంచి కోరిక అంటే బయట విషయాలు కాదు, లోకపరమైన కోరికలు కాదు. ఏ డ్రెస్ వేసుకోవాలి, ఈరోజు ఉపవాస ప్రార్థన, అందరూ నన్నే చూడాలి, మంచి డ్రెస్, ఇది కోరిక. ఇది కాదు దేవునికి కావాల్సిన కోరిక. సమర్పించుకున్న వారి కోరిక ఇది కాదు స్నేహితులారా. సమర్పించుకున్న వారి కోరిక ఏంటంటే వాక్యం ఇంకా నువ్వు చెప్తుంది, చింపుకోవద్దు మీ బట్టలను, మీ హృదయాన్ని చింపుకోండి. హల్లెలూయా. ఏం చింపుకోవాలంట? నినివే పట్టణంలో ఒకరోజు యోనాను పంపించినప్పుడు ఆ యోనా చెప్పిన వాక్యాన్ని విని వాళ్ళందరూ భయపడిపోయి ఏం చేశారో తెలుసా? గోని బట్ట ధరించుకుని, కొంతమంది వాళ్ళ వస్త్రాలు తిప్పుకుని, బూడిద తల మీద వేసుకుని ప్రార్థన చేస్తున్నారు. అయ్యా మా పట్టణాన్ని నాశనం చేయొద్దయ్యా అని ప్రార్థన చేస్తున్నారు. చిన్నలు మొదలుకుని గొప్పవారేమి, అల్పులేమి, ఘనులేమి అందరూ ప్రార్థన చేస్తున్నారు. అయితే ఏమైంది? నువ్వే పట్టణానికి అంటే అది వచ్చిందా? ఆ యొక్క తీర్పు వచ్చిందా? రాలేదు. ఈరోజు చిక్కుకోవలసింది వస్త్రాలు కాదు, వేసుకోవలసింది బూడిద కాదు. ఈరోజు సమర్పణ జీవితం ఖచ్చితంగా నీకు నాకు ఉండాలి. సమర్పణ జీవితం ఇదంతా దేన్ని చూపిస్తుందంటే తగ్గింపును చూపిస్తుంది. అంటే మనం కూడా బురద వేసుకోవాలా తల మీద, అంటే గోధుమ బట్టలు ధరించుకోవాలా కాదు, తగ్గింపును చూపిస్తూ ఉంది. ఈరోజు మందిరానికి ఉపవాస ప్రార్థనకు వస్తున్న నీ నడకలు తగ్గింపుగా ఉన్నాయా? నీ మాటలు తగ్గింపుతో ఉన్నాయా? నీ చూపులు తగ్గింపుతో ఉన్నాయా? నీ పొరుగు వారితో నువ్వు మాట్లాడుతున్నప్పుడు, ఈరోజు బైబిల్ పట్టుకుని వస్తున్న ఇంట్లో నుంచి వస్తున్నప్పుడు నువ్వు అమ్మాయితో చెప్పే మాట తగ్గింపుతో ఉందా లేదా? నువ్వు లేకపోయినట్లయితే ఈరోజు ఉపవాస ప్రార్థన ఏమో నేర్పిస్తుందో తెలుసా? తగ్గింపును నేర్పిస్తుంది. హల్లెలూయా. ఈరోజు తగ్గింపును నీకు నాకు అలవాటు చేస్తుంది ఉపవాస
ఉపవాస ప్రార్థన. ఇది క్రీస్తుకు దగ్గరగా నిన్ను నన్ను చేర్చేస్తూ ఉంది. ఇంకా నువ్వు ఏం చేస్తుందంటే క్రీస్తు స్వరూపంలోకి నిన్ను నన్ను మార్చగలిగే గుణ లక్షణాలను ఇస్తూ ఉంది ఉపవాస ప్రార్థన. అందుకనే ఇట్ ఈస్ నీడెడ్ ఫర్ ద చర్చ్. అందుకనే ఇది అవసరమై ఉన్నది సంఘానికి, ఇది అవసరమై ఉన్నది ప్రతి విశ్వాసికి, ఇది అవసరమై ఉంది ప్రతి కుటుంబానికి, ప్రతి క్రైస్తవ స్నేహితుడికి. ఉపవాస ప్రార్థన వెరీ వెరీ ఇంపార్టెంట్ అని పరిశుద్ధ గ్రంథం తెలియజేస్తుంది. ఇది చాలా చాలా ప్రాముఖ్యమైనది ఉపవాస ప్రార్థన. ఇది నీడెడ్, ప్రతి ఒక్కరికి అవసరం. ఇది నాకు అవసరం లేదు, బరువులు ఉన్న వారికి అవసరం, బాధలు ఉన్న వారికి అవసరం అనుకుంటున్నావా? ఈరోజు సమర్పణ నీకు లేకపోతే ఇది నీకు అవసరం. నీలో కోరికలు, మందిరము దేవుని కూర్చిన కోరికలు నీలో లేవా? అయితే నీకు ఉపవాస ప్రార్థన అవసరం. నీకు పట్టుదల లేదా? అయితే నీకు ఉపవాస ప్రార్థన అవసరం. నీకు సరైన తీర్మానం తీసుకునే ఆలోచన స్థితి లేదా? నీకు ఉపవాస ప్రార్థన అవసరం. నీకు డివోషన్ చేసే భక్తి లేదా? అయితే నీకు ఉపవాస ప్రార్థన అవసరం. అందరూ లేచి పెడదాం, ప్రార్థన చేస్తున్నాం. మరొకసారి కళ్ళు మూసుకుని దేవా నీకు స్తోత్రాలు. ఈ ఉపవాస ప్రార్థనలో మాకు తీర్మానం తీసుకునే జ్ఞానాన్ని దయచేయండి. మరి ముఖ్యంగా సమర్పణ జీవితాన్ని దయచేయండి. అందరము కళ్ళు మూసుకుని రెండు చేతులు ఆకాశం చూపిస్తూ మనం ప్రార్థనలో ఏకీభవిద్దాం. స్తోత్రం స్తోత్రం స్తోత్రం.